자, 이제 오전에 못했던 공사를 다시 또 마무리를 하기 위해서 또 다시 아들하고 함께 왔습니다. 지금은. 자, 우리 아들은 지금 열심히 지금 눈 가지고 놀고 있고, 네, 저는 여기를 또 이제 해서 완성을 하는 걸로 자, 한번 진행을 해 보겠습니다. 어휴, 물이 녹으니까 막 넘치네요. 여기서. 어휴. 네. 노은아, 너는 네 일해라. 자, 뭐 항상 시작은 따뜻하게 불을 펴놓고, 네, 불을 펴놓고 일을 하는 게 항상 저의 일의 시작을 하는 것입니다. 아니, 불을 안 펴도 되겠다 생각할 수도 있지만, 추운 느낌에서 일하는 건 싫어가지고